వెల్కమ్ బ్యాక్ టు మై ఛానల్ వారియా టాక్స్. ఈరోజు నేనైతే బ్రౌన్ టౌన్ రిసార్ట్లో ఉన్నానమాట. చిన్న వీకెండ్కి వచ్చాము. నేను ఈరోజు రిసార్ట్ అంతా ఎలా ఉంది ఏంటి అనేది మీతో షేర్ చేస్తాను. చాలా అంటే చాలా పీస్ఫుల్ అండ్ బ్యూటిఫుల్గా ఉందన్నమాట. ఐఎమ్ ఎంజాయింగ్ ఇట్ గైస్. గుడ్ మార్నింగ్. నేనైతే ఈరోజు మొత్తం రిసార్ట్ టూర్ చూపించేస్తాను. అసలు ఏమేమి ఉన్నాయి, ఏమేమి అమ్యూనిటీస్ ఉన్నాయి, లైక్ ఎలాంటి టైప్స్ ఆఫ్ సూట్ రూమ్స్ ఉన్నాయి అండ్ ఆల్, అండ్ కన్వెన్షన్ అంటే ఎలాంటి టైప్స్ ఆఫ్ ఈవెంట్స్ చేసుకోవచ్చు, ఇవన్నీ డీటెయిల్డ్గా చెప్పేస్తాను. సో స్టే ట్యూన్డ్ గైస్. మొత్తం వీడియో పూర్తిగా చూస్తే మీకు క్లియర్గా అర్థమవుతుంది. అది మెయిన్ గేట్ ఎంట్రన్స్ అనమాట. అలా ఎంటర్ అవ్వగానే స్ట్రైట్ వస్తే యూ విల్ హ్యావ్ కార్ పార్కింగ్ ఏరియాస్, లాట్స్, and you can see the boardings everywhere anamata. It is very clear, easy to navigate. Vehicle parking, kids playing zone, nursery undi and kitchen garden undi ikkada. And going in and entrance lo left side manaku swimming pool, boarding undi, and banquet booking, reception, coffee shop, executive office anamata. Ila lopaliki velipothe swimming pool untundanta. Come, let's go and see. మీకు వెళ్ళే దారిలో వాక్వే మొత్తం అయితే ఇలా గ్రీనరీ కనిపిస్తుందండి. నా వెనకాల కనిపిస్తుంది మొత్తం ట్రీస్ అండ్ గ్రీనరీ అనమాట. ఇవన్నీ ఫామ్ ల్యాండ్స్ అనుకుంటా, ఫామ్ హౌస్ లాగా కట్టారు అండ్ రిసార్ట్ లాగా మార్చారు వీళ్ళు. యూ కెన్ సీ ఎంత గ్రీనరీ ఉందో. మొత్తం సరౌండింగ్స్ మొత్తం గ్రీనరీ అండి. అండ్ అక్కడక్కడ పీపుల్ సీ దిస్ యాంటిక్ పీసెస్ అనమాట. ఇదిగోండి టాంగా అలా యాంటిక్ పీసెస్తో మొత్తం ఇట్ ఈస్ లైక్ వెరీ యాంటిక్. రూమ్స్ అండ్ ఆల్ కూడా చాలా యాంటిక్ ఉంటాయి మీకు. ఇక్కడ వీళ్ళ దగ్గర అయితే చిన్న చిన్న ర్యాబిట్స్ ఉన్నాయండి. ఎంత క్యూట్ ఉన్నాయో. కమ్ లెట్స్ సీ. గుడ్ మార్నింగ్. అవి బ్రేక్ఫాస్ట్ చేస్తున్నాయి. క్యాబేజ్ తింటున్నాయి అండ్ క్యారెట్ తింటున్నాయి. వావ్. అదొకటైతే పడుకుంది. హలో. ఇక్కడ బ్లాక్ అండ్ వైట్ షేడ్స్లో ఉంది ర్యాబిట్. ఇక్కడైతే ప్యూర్ వైట్ ఉందన్నమాట. అదిగోండి. హలో. కీరా తింటుంది, క్యాబేజ్ తింటున్నాయి. వావ్. ఇక్కడ పావురాలు కూడా ఉన్నాయన్నమాట. ఒక 2-3 బర్డ్స్ ఉన్నాయి. ఓకే అండి, ఇంకైతే బాయ్ బాయ్ చెప్పేద్దాం ర్యాబిట్స్కి మనము. బాయ్. మనం ఇంకా మూవ్ ఆన్ అవుదాము. ముందుకెళ్ళి చూద్దాం ఏమేమి ఉన్నాయో అని. అక్కడ చూస్తున్నారు కదా, అది రిసెప్షన్ లాబీ అనమాట. మనం రిసార్ట్కి ఎంటర్ అవ్వాలంటే విల్ నీడ్ టు గో దేర్ అండ్ వీ నీడ్ టు డూ ద థింగ్స్ డన్ అనమాట. మనము లైక్ ఐడి కార్డ్ అండ్ ఆల్ అక్కడ మనం సబ్మిట్ చేస్తాము. అండ్ దెన్ చూసారా ఎంత బ్యూటిఫుల్ మ్యూజిక్ ఉందో ఇక్కడ. ఇది లైక్ సమ్ మ్యూజిక్ ఇస్ గోయింగ్ అరౌండ్ ఆల్ ద టైమ్. ఇది జస్ట్ అలా కూర్చొని మనం రిలాక్స్ అవ్వచ్చు ప్లేస్. అండ్ యూ కెన్ సీ దేర్ అక్కడ ఇంకో హౌస్ లాగా కనిపిస్తుందా, అది వచ్చేసేసి కన్వెన్షన్కి లైక్ బ్యాంకెట్ హాల్స్కి బుకింగ్ సెంటర్ అనమాట. అది ఓకేనా. ఇది ఎంట్రన్స్లో మాకు 2 ఆఫీసెస్ ఉన్నాయి. మెయిన్ ఆఫీస్ అలా కొంచెం ముందుకు వచ్చేస్తే మనకు కాఫీ షాప్ ఉంది ఇక్కడ ఫర్ కాఫీ లవర్స్ లైక్ మీ. ద బెస్ట్ పార్ట్ అంటే ఫ్యామిలీతో వస్తే పెద్ద వాళ్ళకి వీల్ చైర్ ఆప్షన్స్ కూడా ఉందండి. నాకైతే చాలా బాగా నచ్చింది. ఎందుకంటే ఫ్యామిలీ అందరూ వస్తే ఈవెన్ వాళ్ళని కూడా తీసుకొచ్చి ఎంజాయ్ చేయొచ్చు అనమాట మనము. అంత మంచి ఆప్షన్ ఉంది. ఎందుకంటే నడవలేరు కదా వాళ్ళు. అలా ఇక్కడ చూసారా, ఇక్కడ ఒక బోర్డింగ్ ఉంది. సో మనకు బ్యాంకెట్ హాల్స్లో ఏమేమి అవైలబుల్ ఉన్నాయంటే కళ్యాణ మండపం ఉంది, కాన్ఫరెన్స్ హాల్ అండ్ గోల్ పోస్ట్ అడ్వెంచర్ అంట. సో రిసెప్షన్ అండ్ పార్కింగ్, దిస్ ఈజ్ ద వే. ఇలా ఎంటర్ అవ్వాలి వాటికి. అలా లోపలికి వెళ్ళిపోతే యుల్ గెట్ ఆల్ దీస్ థింగ్స్ అనమాట. ఓకే, చలో గైస్, హెడింగ్ టువర్డ్స్ స్విమ్మింగ్ పూల్. కమ్ ఆన్. అండ్ మనకు దారిలో బ్యాంకెట్ పావిలియన్ డైనింగ్ అంటే రెస్టారెంట్ అనమాట. వింటేజ్ సూట్స్ అండ్ కార్పొరేట్ సూట్స్.
ఈ 2 యాక్చువల్లీ 4 to 5 డిఫరెంట్ టైప్స్ ఆఫ్ సూట్స్ ఉన్నాయి. దాంట్లో ఒక 2 టైప్స్ ఇక్కడ ఉన్నాయి, చూసేద్దాం. ఈ బ్రౌన్ టౌన్ రిసార్ట్స్లో మనకు మొత్తం ఆల్మోస్ట్ 5 టైప్స్ ఆఫ్ డిఫరెంట్ సూట్స్ ఉన్నాయి. వన్ ఈజ్ లెమన్ సూట్, వన్ ఈజ్ హిమాలయన్ సూట్, వన్ ఈజ్ వింటేజ్ సూట్ అండ్ వింటేజ్ ట్విన్ సూట్ ఉంది. అండ్ వింటేజ్ స్టూడియో అనేది కూడా ఉంది. లైక్ జాయింట్ ఫ్యామిలీతో వస్తే లైక్ ఒకటే పెద్ద డూప్లెక్స్ ఇల్లు ఇచ్చేస్తారనమాట. అలా ఆప్షన్ కూడా ఉంది వీళ్ళ దగ్గర. ఇంకొకటి కేరా ఫేమస్ వైనాడ్ సూట్స్ ఉన్నాయి అనమాట. సో దీస్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ సూట్స్ అవైలబుల్ ఇయర్. అన్నీ మనకు హిమాలయన్ సూట్స్ కూడా ఉన్నాయండి. అన్నీ మనకు వింటేజ్ లైక్ ఓల్డ్ లుక్తోనే ఉంటుందన్నమాట. అదొక బెస్ట్ పార్ట్ ఆఫ్ బ్రౌన్ టౌన్ రిసార్ట్. ఈ పార్ట్ అంతా మనకు వింటేజ్ టైప్ సూట్స్ ఉంటాయన్నమాట. మనం ఇక్కడ ఏమేమి అవైలబుల్ ఉన్నాయో చూద్దాము. ఇక్కడ వింటేజ్ స్టూడియో మీకు రివర్స్ కనిపిస్తుందా? ఒక నిమిషం. యా, యూ కెన్ సీ గైస్. వింటేజ్ స్టూడియో, వింటేజ్ ట్విన్ అండ్ వింటేజ్ సూట్స్. ఓకే, ఈ 3 డిఫరెంట్ టైప్స్ ఉన్నాయన్నమాట ఇందులో. మీకు దాని డిస్క్రిప్షన్స్ కావాలి, ఎలాంటి టైప్స్ ఆఫ్ సర్వీసెస్ అవైలబుల్ ఉన్నాయి ఆ టైప్స్ ఆఫ్ సూట్స్లో అంటే నేను బ్రౌన్ టౌన్ రిసార్ట్ లింక్ డిస్క్రిప్షన్లో ఇస్తాను. జస్ట్ గో త్రూ ఇట్. ఆ వెబ్సైట్లో అన్ని క్లియర్గా మెన్షన్ చేశారు. ఏ టైప్స్ ఆఫ్ సూట్స్లో మీకు ఏమేమి ఇంక్లూడ్ అయి ఉన్నాయి, బ్రేక్ఫాస్ట్ ఉందా, బ్రేక్ఫాస్ట్ లేదా, ఏమి ఇంక్లూడ్ అవ్వలేదు, అన్ని డీటెయిల్డ్గా ఉన్నాయి. జస్ట్ గో త్రూ ఇట్ గైస్. ఇదిగోండి, ఇది ఎంట్రన్స్ అనమాట. వింటేజ్ సూట్స్ ఆల్ 3 టైప్స్ ఇందులో ఈ పాత్రలో మొత్తము కవర్ అయిపోతాయి. అలా ఒక్కసారి చూపించేస్తాను మీకు. ఆ డోర్ ఉంది కదా, అది ఎంట్రన్స్ అనమాట. ఓకే, ఇలా నా నెక్స్ట్ వన్ అలా పక్కపక్కకే ఉంటుంది అనమాట మనకు మొత్తం. ఓకే, ఇది ఒక కాన్ఫరెన్స్ హాల్ అనమాట. like office meetings and anything, like any birthday parties. Tama conference hall. Wow, I'm into my favorite place, dining section. Restaurant. This is Pavilion Fine Dining. Getting in. బ్యాక్ సైడ్లో ఉంది మొత్తం డైనింగ్ సెక్షన్ అండి. ఇక్కడ 2 టైప్స్ ఆఫ్ ఆప్షన్స్ ఉన్నాయి. వన్ ఈజ్ బఫే అండ్ వన్ ఈజ్ అలాకాటే. ఏదైనా చూస్ చేసుకోవచ్చు. ఇక్కడ అయితే మ్యాక్స్ అన్ని టైప్స్ ఆఫ్ సూట్ రూమ్స్లో మనకైతే బ్రేక్ఫాస్ట్ ఇంకా హై టీ సెక్షన్ స్నాక్స్ అనేది ఫ్రీగా ఇచ్చేస్తారు. పాపం నేను వీడియో తీసుకుంటే అక్కడ మా వాళ్ళు ఆడుకుంటున్నారు, కనిపిస్తున్నారా? చూపిస్తానండి. హలో కన్నయ్య, కిట్టు హాయ్. ఏం ఆడుకుంటున్నావు? బాల్. ఓకే అండి, ఇక్కడైతే వేదిక్ కళ్యాణ మండపం ఉంది. ఇది ఎంట్రన్స్ అనమాట మండపంకి. ఓకే, ఇదంతా మండపం ముందు ఇదంతా మనకు ఓపెన్ గ్రాస్ ఏరియా. వచ్చినప్పుడు లైక్ మంచిగా కూర్చోవచ్చు, అలా సిట్ అవుట్, వాటర్ ఫాల్స్ అంతా చాలా అంటే చాలా బాగుంది. మనకు ఎక్కడంటే అక్కడ అలా సీటింగ్స్ ఉంటాయి అన్నమాట. మంచిగా ఈవినింగ్ టైంలో అయితే మంచిగా వచ్చి చిల్ అవుట్ చేయొచ్చు అండి. అలా పైన అప్ స్టేర్ సీటింగ్ కూడా ఉంది. అక్కడ టెంట్స్ ఉండి సీటింగ్స్ కూడా ఉంది. మంచిగా చాలా ఈవినింగ్ టైంలో చాలా చాలా మంచిగా ఎంజాయ్ చేయొచ్చు. కానీ ఇలాంటి రిసార్ట్స్కి ప్రిఫర్ వింటర్స్ లేకపోతే ఈ సెప్టెంబర్ అక్టోబర్ సీజన్స్. రెయినీ తీసుకున్న వేస్ట్ అని తిరగలేము. ఎండాకాలం కూడా చాలా వేస్ట్, ఎందుకంటే ఆ ఎండకి ఏం తిరుగుతుందని చెప్పండి అలా. సో ఈ మంత్స్ చూస్ చేసుకోండి, లైక్ సెప్టెంబర్ టు ఫెబ్ బాగా ఎంజాయ్ చేయొచ్చు. ఇలా అవుట్డోర్ సీటింగ్స్, అవుట్డోర్ బార్బిక్యూ సెక్షన్ కూడా ఉందన్నమాట, మీకు చూపిస్తాను. ఇది అవుట్డోర్ బార్బిక్యూ థింగ్ అనమాట. ఇక్కడ చేసుకోవచ్చు మనము, అలా కూర్చొని ఎంజాయ్ చేయొచ్చు మనము. ఓకే అండి, ఫస్ట్ నుంచి చెప్పేస్తున్నాం కదా స్విమ్మింగ్ పూల్ అని వచ్చేసింది అనమాట. ఇదే వే, అదిగోండి స్విమ్మింగ్ పూల్. చలో గెట్ ఇన్ సైడ్. ఇది మొత్తం రిసార్ట్కి ఈస్ట్ ఎండ్లో ఉందండి. నాకు అందుకే ఇంత టైం పట్టింది రావడానికి. ఇదిగోండి స్విమ్మింగ్ పూల్. ఎంట్రన్స్లో మనకు ఒక బోర్డింగ్ ఉంది విత్ టైమింగ్స్ అండ్ రూల్స్, రెగ్యులేషన్స్ అండ్ ఎంత ఫీట్ ఉన్నాయి అన్ని, ఎవ్రీథింగ్ ఇస్ దేర్. ఓకే, గెటింగ్ ఇన్ సైడ్. పీస్ ఆఫ్ మైండ్. ఒక బుద్ధుడు ఉన్నాడు అనమాట చెట్టు కింద. అండ్ మంచిగా అలా సీటింగ్ ఉంది. చిన్న కిడ్స్ పూల్ ఉంది. ఇది ఆల్మోస్ట్ 2 feet ఉందండి, 2.5 feet ఉంది. అండ్ ఇది 4.5 ఉందనమాట.
సో ఎవరైనా దిగొచ్చు, ఎంజాయ్ చేయొచ్చు మంచిగా. అండ్ ఇది వచ్చేసి చేంజింగ్ రూమ్స్ అండ్ వాష్రూమ్స్ అండ్ దట్ ఇస్ కౌంటర్ రిసెప్షన్ టైప్ అనమాట. దట్స్ ఇట్ గైస్. దిస్ ఈజ్ ఆల్ అబౌట్ స్విమ్మింగ్ పూల్. ఇక్కడ రిసార్ట్లో ఒక చిన్న పాండ్ ఉందండి, లోటస్ పాండ్. చాలా బాగుంది. ఇక్కడ చూడండి, ఇది ఆర్టిఫిషియల్గా క్రియేట్ చేశారండి, నాకు అది బాగా నచ్చింది. ఇదిగోండి అలా బ్లాక్ది ఏదో సంథింగ్ వేసి చుట్టుముట్టు అలా క్రియేట్ చేశారు. చాలా బాగుందన్నమాట. ఈవినింగ్ టైమ్స్ చాలా అంటే చాలా బాగుంటుంది. అండ్ అక్కడ మనకు ఆర్టిఫిషియల్ బ్రిడ్జెస్ లాగా కూడా చేశారు, లైక్ అంత ఓల్డ్ మోడల్లో. అండ్ దీని బ్యాక్ సైడ్ మొత్తం ఓపెన్ లైక్ అవుట్డోర్ ప్లే ఏరియా అండి, క్రికెట్ అలాంటివన్నీ ఆడుకోవచ్చు అనమాట. ఓకే, ఎవరైనా గ్రీనరీ నేచర్ ఎంజాయ్ చేయాలి అనుకుంటే మాత్రం, ఈ పొల్యూషన్ ఈ కోవిడ్ నుంచి ఇవన్నీ ఎంజాయ్ చేయాలి అని అనుకుంటే మాత్రం ఇక్కడికి తప్పకుండా రండి. గ్రీనరీ ఈజ్ ద అప్ మోస్ట్ థింగ్ అండ్ బెస్ట్ పార్ట్ ఆఫ్ దిస్ రిసార్ట్ అండి. డక్కుంది. హలో హలో, అది పలకట్లేదు, చూడట్లేదు కూడా నన్నైతే. హలో హలో, అది దాని బిజీలో అది ఉంది. ఈ పార్ట్ అంతా ఇంకా కన్స్ట్రక్షన్ అవుతుందండి. అక్కడ ఇంకా రూమ్స్ అన్నీ కన్స్ట్రక్ట్ చేస్తున్నారనమాట. సో నేను పెద్దగా కవర్ చేయట్లేదు. అక్కడ చూస్తున్నారు కదా, శాండ్ అండ్ ఆల్ అంతా కన్స్ట్రక్షన్ అవుతుంది. ఓకే, సో నేను అంతా స్కిప్ చేస్తున్నాను. ఇదంతా మెయింటెనెన్స్ ఉంది. ఇదంతా కన్వెన్షన్ పార్ట్ అండి. స్పా, గోల్డ్ పోస్ట్, అడ్వెంచర్, ట్రాపికల్ గ్రూప్ డైనింగ్ అండ్ రెస్టో బార్ అనమాట. దిస్ ఈజ్ ద వే ఫర్ దాట్. అక్కడ వెళ్ళంగానే మనకు పెద్దగా క్రికెట్ పిచ్ అన్నీ ఉన్నట్టున్నాయి. లెట్స్ సీ. ఇక్కడ ఒక బ్యాక్ యార్డ్ అని పెట్టారు, చూపిస్తానండి. అయ్యా కనిపిస్తుందా బోర్డింగ్? యా, బ్యాక్ యార్డ్. సో ఈ బ్యాక్ యార్డ్లో మనకు ఇక్కడైతే నిన్న ఈవినింగ్ వచ్చినప్పుడు మొత్తం అందరూ క్రికెట్ ఆడుతున్నారు. అండ్ అక్కడ చూస్తున్నాయా, ఆ బ్యాక్ యార్డ్ వెనక అయితే మొత్తం మీకు అవుట్డోర్ గేమ్స్ అండ్ ఇండోర్ గేమ్స్ ఉంటుందంట ఆ సెషన్ అంతా. ఓకే, దిస్ ఇస్ ఆల్ అబౌట్ ద ప్లే ఏరియా. ఓకే, మనం మళ్ళీ ఇప్పుడు సూట్స్ దగ్గరకు వచ్చేసాము. ఇక్కడైతే మనకు హిమాలయ అండ్ వాయనాడ్ సూట్స్ ఉన్నాయి, చూస్ చేస్తాను. కమ్, ఇది ఒక ఎంట్రన్స్ అనమాట. హిమాలయ సూట్స్ అండ్ వాయనాడ్ సూట్స్. అండ్ హిమాలయ ఒక 5 ఉన్నాయి, ఇది ఒకటే ఉంది. ఇలా ఉంటాయి అన్నమాట. యూ కెన్ సీ గైస్, ఇలా సపరేట్ క్వార్టర్స్ లాగా, లైక్ టెంట్స్ లాగా ఉంటాయి. చిన్న మన బాల్కనీ లాగా ఇస్తారు ముందు. దిస్ ఇస్ హిమాలయన్ సూట్. ఇక్కడ బయట సిట్ అవుట్ లాగా చిన్న మనకు ఏమంటారు బాల్కనీ గార్డెన్ ఇస్తారనమాట. ఈవినింగ్ టైమ్స్ చిల్ అవుట్ చేయొచ్చు. హిప్పో, ఈ బొమ్మ హిప్పోనే, భయపడకండి. ఈ పాట అంతా అంతే, హిమాలయ సూట్సే. విల్ గో టు వాయనాడ్. బక్ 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 బక్, చూసారు ఎంత క్యూట్గా కూర్చున్నాయో. ఇవైతే ఆల్ ఓవర్ ద రిసార్ట్ ఉన్నాయండి. చాలా బాగా వాటి పని అవి చేసుకుంటూ ఉంటే మనం పిలిచిన మాత్రం పలకవన్నమాట. అలా ఓకే, మనం వాయనాడ్ సూట్ దగ్గర ఉన్నాము. ఇది అన్నమాట. ఆగండి, మీకు క్లియర్గా చూపించేస్తాను. దిస్ ఇస్ హౌ ఇట్ లుక్స్. చాలా అంటే చాలా బాగుంది. యూ కెన్ సీ వాయనాడ్ సూట్స్. ఇది కేరళ స్టైల్ అనమాట. మనకు ముందు ఒక వరండా అలాగ పెద్ద ఒక సిట్అవుట్ ఏరియా ఇచ్చేస్తారు. ఇదంతా కూడా సిట్అవుట్ ఏరియా ఉంటుంది, మనకు మంచిగా ఎంజాయ్ చేయొచ్చు. ఓకే, చెప్పాలంటే ఈ రిసార్ట్ బేసికల్గా ఫ్యామిలీ కల్చర్ రిసార్ట్ అని చెప్తానండి. కపుల్స్, న్యూ మ్యారీడ్ కపుల్స్కి కూడా ఓకే. ఇఫ్ నాట్ ఫ్యామిలీ కూడా ఫుల్ఫిల్గా ఎంజాయ్ చేయొచ్చు అనమాట ఈ రిసార్ట్లో. పెద్దవాళ్ళు కూడా చాలా ఇష్టపడతారు, ఎందుకంటే అంత గ్రీనరీ ఉంది, అంత వింటేజ్ లుక్ ఉంది, అంత ఓల్డ్ కల్చర్ అండ్ ఆల్ ఎవ్రీథింగ్ వాట్ ఎవర్ ఇట్ ఈస్. లైక్ పెద్దవాళ్ళకి నచ్చే విధంగా ఉందన్నమాట. నా ఒపీనియన్, పర్సనల్ ఒపీనియన్ అది. ఓకే, ఇప్పుడు నేను ఉంటున్న సూట్స్కి వచ్చేసాము. లాస్ట్ సూట్ లెమన్ సూట్ అనమాట ఇది. Get inside, come. You can see there, lemon suit. లెమన్ సూట్ ఎందుకు ఉంది అంటే ఇక్కడ అన్ని లెమన్ ట్రీస్ ఉన్నాయి అనమాట. మనకు ఆ స్మెల్ ఉంటుంది అనమాట మొత్తం ఆల్ అరౌండ్. సో దీనికి లెమన్ సూట్స్ అని పెట్టారు. ఇలా ఉంటుందన్నమాట. ఇది ఎంట్రన్స్. ఇలా అవ్వగానే మనకు ఒక 5 సూట్స్ ఉన్నాయి ఇక్కడ ఈ దీంట్లో. హలో, ఇలా ఉంటుంది. ఒక చిన్న వరండా ఇస్తారు.
ఇదిగోండి, ఇది లెమన్ ట్రీ అనమాట. సో మొత్తం ఆల్ అరౌండ్ ద సూట్స్ మీకు లెమన్ ట్రీసే ఉంటాయి. ఇట్లా స్ట్రీట్ ల్యాంప్స్ ఉంటాయి. అలా ఒక పీస్ఫుల్ బుద్ధ ఇచ్చాడు అక్కడ సిట్అవుట్ లాగా. హాయ్ చెప్పకని అగో మా వాడు హాయ్ చెప్తున్నాడు. మేము తీసుకున్న సూట్ అయితే ఇలా ఉందన్నమాట. ఇక్కడ చిన్న వరండా ఇచ్చారు అండ్ ఇది ఎంట్రన్స్. నేను ఇక్కడ స్టెప్స్ మీద కూర్చున్నాను, చూపించేస్తాను. కమాన్, ఒక చిన్న రూమ్ టూర్ వేసేసుకుందాం మనము. అక్కడ బుద్ధుడు ఉన్నాడు ఇలా. ఇది ఎంత లెమన్ ట్రీస్, లెమన్స్ ఉన్నాయండి, చిన్న చిన్న లెమన్స్ చూపిస్తా. ఇదిగోండి అగో లెమన్స్ కనిపిస్తున్నాయా? మంచి స్మెల్ ఉందండి, లెమన్ స్మెల్ అయితే. ఇలా చిన్న స్టెప్స్ ఉన్నాయి కూర్చోడానికి. అండ్ ఇక్కడ ఒక మంచి ఇక్కడ సిట్అవుట్ లాగా ఇచ్చారు. మార్నింగ్ ఇది ఇక్కడ ఎమ్గా కాఫీ తాగేసాం మేము. ఇది డోర్ ఎంట్రన్స్ అనమాట. మనం అయితే ఇప్పుడు లోపలికి వెళ్ళిపోదాము. కమాన్ లెట్స్ గో. ఇలా ఉంటుందన్నమాట రూమ్. ఎంటర్ అవ్వంగానే మనకు వింటేజ్ టైప్ బెడ్స్ ఇస్తారు 2. ఇది అక్కడ మనకు ఇంటర్కామ్ ఉంది. అక్కడక్కడ మనకు యాంటిక్వి ఒక చిన్న చిన్న లైక్ వాల్ డెకార్ కనిపిస్తూ ఉంటుంది. మినీ ఫ్రిడ్జ్ అండ్ వింటేజ్ ల్యాంప్స్. పైన అయితే మొత్తం వింటేజ్ హౌట్ లుక్ అండి, మొత్తం పెంకులు ఇల్లు అంటారు కదా, అలా ఉంటుందన్నమాట మనకు. అండ్ బెస్ట్ థింగ్ చెప్పాలా, మార్నింగ్ లేవగానే మనకు అక్కడి నుంచి సన్ రైజ్ లాగా అట్లా పడుతుంది. ఇదంతా మా స్టఫ్, ఇగ్నోర్. అండ్ ఇది డ్రెస్సింగ్ ఏరియా, సమ్ కబోర్డ్. అండ్ ఇది వచ్చేసి వాష్రూమ్ అనమాట. దిస్ ఈజ్ ఆల్ అబౌట్ లెమన్ సూట్ రూమ్స్ అనమాట. ఒక చిన్న రౌండ్ హౌ ఇట్ లుక్స్ అనేది. దిస్ ఈజ్ ఆల్ అరౌండ్. Hope you liked it.